안녕하세요. 둥바라디오의 둥바입니다. 오늘은 익명으로 온 사연입니다. 그럼 바로 Let's get it! 안녕하세요. 전 13살 여자입니다. 저에게 21살인 친언니가 있습니다. 나이 차이가 8살이에요. 근데 제가 컴퓨터를 하던 도중 카톡이 왔어요. 근데 카톡 계정이 언니 거라 비밀번호가 잠겨 있었는데 그냥 생각나는 거 쳐봤더니 맞더라고요. 그래서 카톡 내용을 위로 올라가고 있는데 저희 언니가 담배를 피는 거예요. 그래서 제가 충격을 먹어서 어떻게 해야 할지 모르겠어요. 엄마한테 말하면 언니는 죽방이고요. 근데 말 안 하면 폐가 나빠지는데 어쩌죠? 오늘 저희 학교에서 담배 예방 교육을 했었는데 말해야 하는데 도저히 말이 안 나와요. 어떻게 해야 할까요? 네, 사연 잘 들었습니다. 제 생각에는 21살인 어른이라 담배를 피는 것이 괜찮지만 그래도 언니가 걱정되신다면 부모님께 말씀드리는 것이 좋은 방법인 것 같아요. 친언니께서 담배를 피워서 놀랐겠지만 라디오 신청 감사하고요. 그럼 여기서 둥바 라디오는 마치도록 하겠습니다. 안녕.